โอเคอ่ะชะตาไล่นี่ฮะบาตาไล่บาฝากโทรมาดอกโกดังตีปีบาไปได้ยินกับฟุ้งแต่ชอนมุกโกดาวตีปีมาเยอะมากแต่มีสมุทรห้างนมมันจบนมเป่งบาทยังไงชอบทานนมดอกนมเป่งว่าเยอะมีอะไรครับมีมกโฮปหรือก็มีตักสลอประมาณนึงจีดบาทแม่เนี้ยมีจีดยืนนมบาทดังแต่ก็มีบาทยังไงให้ยืนจองดังทาห้างนมจบนมเป่งบาทยืนนั่งมูลหายได้ปั่นนัดจนเป็นการคอนโทรลกลางแล้วเราพูดยืนแต่ปีนั้นจ้องตาตีตามตัวตายไปดอกบาทมุกรอหรอชิ้นงานยืนรอบาทยังไงแล้วยืนจองดังต่อเมื่อต่อចំពោះការធ្វើដំណើរមានភាពងាយស្រួលលោកអ្នកគ្រាន់តែធ្វើដំណើរចាក់ចេញពីស្ពាន7មករាបត់តាមផ្លូវកងយុទ្ធពលខេមរៈភូមិមិនភ្នំពេញបន្តមកបត់តាមផ្លូវលេខ150ធ្វើដំណើរទៅត្រង់នោះលោកអ្នកនឹងបានឃើញហាងនំបញ្ចុកភ្នំពេញតែស្ថិតនៅខាងឆ្វេងដៃឬតាក់ទងតាមរយៈលេខទូរស័ព្ទដែលមាននៅលើកញ្ចក់ទូរទស្សន៍บ้าจะมีสู้ต่อคันนี้จะมีสู้บ้างมีสู้บ้างบ้าจะมีสู้พวกเราบ้างตอนนี้แหละชีตาบ้องสู้สู้ชั่วบ้องชั่วไอ้ได้ยังชั่วมาราบ้องชั่วมาราบ้างบ้องมีสู้ดีไอ้เนื้อหางเราไปจอดตรงไปนี่ยังเชี่ยมจะให้ตรงนี้เมื่อการขอบเราอ๋อก่อนที่มันจะให้แต่ก็เมื่อก็เออเรื่องนี้จะมีหลายจังหวัดหรือหลายร้านอะไรที่นี่นะชั่วมาราดังแต่อ๋อไม่ได้ยังไงจะจังสู้บ้องทานเราไปจอดตรงไปนี่บ้างมาดอไปนี่มันอยากไปประมาณสาขาให้บ้องយើងមានពីរសាខាហើយគឺទីនេះមាននៅមាននៅទីនេះគឺនៅពេទ្យលោកសង្ឃហើយមួយទៀតសាខាហើយមួយទៀតនៅផ្លូវកម្មជាកោបាទពីរសាខាហើយនឹងមានកន្លងមករៀបសាខាតទៀតទេបាទនៅពេលដែលអតិថិជនមានការគ្រប់គ្រងកាន់តែច្រើនជាពិសេសចូលរួមលើកកម្ពស់ផលិតផលខ្មែរនោះយើងនឹងបន្តបើកសាខាឲ្យច្រើនតាមដែលអាចធ្វើទៅបាននៅក្នុងប្រទេសអូអាចពេញប្រទេសហ្មងមែនទេបងបាទព្រោះកន្លងមកដូចដឹងស្រាប់ហើយគឺភ្នាក់ងារភ្នំបញ្ចុកភ្នំពេញភ្នំបញ្ចុកគេតែងតែឲ្យតម្លៃគាត់ទៀតបាទបាទឃើញថាមិនសូវយកចិត្តទុកដាក់ទេខ្ញុំក៏សុកចិត្តចំណាយពេលវេលាដើម្បីលើកកម្ពស់ផលិតផលខ្មែរនេះឡើងមកវិញព្រោះជាក់ស្ដែងកន្លងមកនំបញ្ចុកគេរែកលក់គេលក់តាមទីកន្លែង corner តូចៗឬក៏លក់ក្រោមដើមឈើអីឥឡូវយើងយកវាមកនៅតែក្នុងហាងហើយយើងព្យាយាមធ្វើឲ្យវាដូចនឹងបាទដូចផលិតផលមកពីក្រៅណាបាទដូចជាកាហ្វេមកពីក្រៅដែលមាន brand ឬក៏ដូចជាพิซซ่าអីចឹងទៅហើយយើងកាន់ធ្វើយ៉ាងម៉េចឲ្យកាន់តែល្អហើយមានអនាម័យកាន់តែខ្ពស់ដើម្បីតេទៀងប្រជាពលរដ្ឋយើងដែលលោកបានដែលឆ្លប់ប្រសានំចុកនោះឲ្យគាត់មានទំនុកចិត្តក្នុងការប្រសាដែលអត់មានការភ័យខ្លាចនឹងសុខភាពបាទអនាម័យចុះនំចុកភ្នំពេញហ្នឹងបើបដោះពេលឥឡូវមួយឆ្នាំហើយបងអឺយើងចាប់ផ្ដើមបើកតាំងពីឆ្នាំ2016មកម្ល៉េះបាទ4ឆ្នាំឯងបងណោមានការគ្រប់គ្រងខ្លាំងតែនបងណោបាទសូមសួរបងប្រុសនេះដាក់តកតលនឹងឈ្មោះហាងនំបញ្ចុកភ្នំពេញចាំសម្ដៅទៅលើនំបញ្ចុកបងហ្នឹងបាទគឺផលិតនៅភ្នំពេញឬក៏មិនហើយមួយទៀតសូមទោសបើសិននេះបងទៅបើកសាខាហាងផ្សេងទៀតនៅឯខេត្តអញ្ចឹងបងគួរតែដូរឈ្មោះដាក់នំបញ្ចុកខេត្តឬក៏នំបញ្ចុកភ្នំពេញដែរតាមពិតយើងស្រឡាញ់ឈ្មោះនំបញ្ចុកភ្នំពេញនេះយើងទោះបីយើងទៅបើកទីណាក៏យើងនៅតែដាក់នំចុកភ្នំពេញដែរគឺយើងមិនអោយដូរឈ្មោះទេគឺថាទោះបីជាសិតខេងខាងផ្សេងផ្សេងគ្នាទៅតាមទីកន្លែងក៏នៅតែរក្សាឈ្មោះដដែលនិងរសជាតិដដែលបាទខុសគ្នាម្ដងបាទបើទៀតតទៅទៅនឹងបុគ្គលិកនៅបម្រើការក្នុងខាងបងបាទតាមានប្រមាណអ្នកបងយើងមានដល់11នាក់ក្នុងមួយហាងមួយហាង11នាក់បាទបាទហើយបងចាប់តាមបើកនៅម៉ោងប្រមាណឬបាត់ពីម៉ោងប្រមាណទេបងយើងបើកនៅម៉ោង6ព្រឹករហូតដល់ម៉ោង10យប់បាទចុះបងហាងនំបញ្ចុកភ្នំពេញនេះមានប្រឡាក់រសជាតិសម្លអយើងមានច្រើនរសជាតិបច្ចុប្បន្ននេះយើងមានប្រហែលជា10រសជាតិហើយយើងមានទឹកសម្លជាយទឹកសម្លប្រហើរដូងបាទប្រហើរដូងទឹកសម្លណាំយ៉ាទឹកសម្លការីបាទការីហ្នឹងមានចែកជាច្រើនប្រភេទទៀតបាទ3 4ប្រភេទទៀតហើយមានទឹកគេហៅញោមល្ហុងបាទហើយមានផាក់ឡូវមានទឹកសម្លមហិចដែលភាគច្រើននៅខាងបងប្អូនយើងនៅខាងកពតហ្នឹងដែលគេនិយមចូលចិត្តហ្នឹងបាទហើយយើងមានទឹកសម្លប្រភេទខប្រហុកអូមានខប្រហុកទៀតបាទប្រវត្តិឡើងក្រុមគ្រួសារខ្ញុំហ្នឹងតែជាអ្នកដែលជាចូលចិត្តញ៉ាំចុកដូចជានំបញ្ចុក Lover ហ្នឹងដោយសារយើងអ្នកចូលចិត្តហូបហើយយើងរត់ធ្វើគឺយើងយករសជាតិខ្លួនឯងផ្ទាល់ហ្មងបាទអញ្ចឹងលោកថាទីគឺបានភ្លក់ហើយបាទអញ្ចឹងបាទជួបបងរៀបចំមកខ្ញុំមកខ្ញុំមកពីអ្នកត្រៀមចាំភ្លក់ត្រៀមចាំភ្លក់បាទបាទសាសហ្នឹងបាទបាទសុំអញ្ជើញអញ្ចឹងបាទលោកសញ្ញាទាំងអស់គ្នាចង់ដឹងថាសប្តាហ៍នេះពួកខ្ញុំមកហាយនំបញ្ចុកដែលមានរសជាតិស្រួយឆ្ងាញ់ចង់ថានំបញ្ចុកមានរសជាតិស្រួយឆ្ងាញ់យ៉ាងណាតោះភ្លក់ជាមួយពួកខ្ញុំទាំងអស់គ្នាតោះបាទតាមយើងសូមស្វាគមន៍មកកានវគ្គទី3ពីកម្មវិធីដោះស្ងាញ់ជាមួយលីយ៉ាបាទជីវៈភ្លក់មុខមហោបនៅពេលនេះបាទនំបញ្ចុកបាទគឺបានរៀបចំរួចជាស្រេចទៅហើយនៅខាងមុខរួមខ្ញុំទាំងពីរនេះហើយជាពិសេសដែលខ្ញុំចាប់អារម្មណ៍មែនទែនបាទ
ดูจานโอ้ทุ่มทุ่มเป็นแต้มบาทดูจานการที่เขาไปลุ้นท้ายบ้านเนี่ยไปนมจอกกระดิ่งนี่มันโอ้ยเพลย์มวยต่ำดองบ้านจับเพลย์มวยบ้านยังไงโอ้ยตนองแต่ลงเสียงอะไรก็มาเลือกแพ้จับทุ่มไหมนะอะไรแจ้งเม็ดบุญเนี่ยใบใจขึ้นดับปีกับมาชลุกนี่บ้านมาชลุกนี่จับกับมาเนี่ยบ้านแล้วยังปีนี่มั้งนะบ้านแล้วยังปีแบบไม่หมอตอนจังปลุกมวยน้องคอโก้บ้าคือเมนูเจ็ดงานหมอบ้าเคยจะหนอกันนะบอกโอนต่อเคยได้กับโอนแต่ตัวสลากรรมที่ตอนงานจะมวยลียองปัจจิตจังยำจะมวยพวกเชื่อมต่อคันนี้ไงตายเหมือนดังลารูจิตอย่างไปเจ้าน้องแต่จะตีบอลสั้นบาดบอกต่อจังดังทางคอโก้นี่มันไหลอยู่ในจางหมาได้บ้องมาเหมือนปรำควันมาเหมือนปรำควันบ้องเนาะบาดโอ้สบายเท้าซ้อมโดนบาดซ้อมมีคลั่งโบนบาดโดยเฉพาะเมียนกรมเชื่อไอ้กรมปวยกะเมียนแต่โกหกเพจหล่อให้เมียนกรอบกระห้องบ้าบ้าเมียนเดงสกอตนาวสกอยนั่งยืนปราศกอตนาวบ้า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 จับอันนั้นยังมีแต่จะไปอยู่ที่บ้องสำหรับนั่งยืนอยู่อยู่บ้องเนาะบ้าเพื่อฉะนั้นยืนยืนเฟอร์เป็นหลังเงี้ยยังยืนหลบไปไปประจันจัดแล้วทำมีดูเจ็ดงานกันนะตับหลุดไปจมดอกเลยเกมเป็นระเบาอีกแล้วเกมเป็นปลายเนี่ยพาโกงบอลซีซีไอ้แต่ยืมจังน้องหนูจะได้ยืมจังยำเนี่ยได้บ้องนะมาโก้อะไรอยู่แบบไปให้พลุจังบ้องเดี๋ยวนุ่มนุ่มจกจังนี่มาหนุ่มจกจักรไกรกับปอดบ้าจกจักรไกรกับปอดบ้าหนุ่มจกจะตัดปลายดิโจที่แล้วนั่งใส่เลยเพียวโจจัดแต่ก่อนในยมก็อาจแทนคอยบานตามการโจจัดก่อนพวกเจ้ามาได้บานซาบ้าบ้าน่าออกได้เมื่อแน่โอ้สัตว์นี่ก็ดุมผมทมได้ไปแล้วบ้าการยิงโจจัดบ้าบ้าหลายจะโจจัดเราจะดำเนินดำไลฟ์วิ่งไปแช่มาได้ปะสำหรับนมจอกกระป๋อนั้นโดยสารยังปลาเครื่องซ้ำไลฟ์ให้เยอะผมผมบ้างคือยังลวกมาจานมาเมินปีกวนเรียมปลาดำไลฟ์ไปแช่เหมือนปีกวนบ้างมาเมินปีกวนเจ้าปลาเครื่องซ้ำนักน้องนี่ยังมาดูจุดยืนกีหรือมีแค่บองอาจะปรับจำนวนปิเซอร์กระป๋อนมจอกตะไคร้กระป๋อนั้นคือการเพื่อตะไคร้นั่นเองแค่เป็นมือรู้จิตชวนชังเคยคอโก้ให้พี่ช่วยเฉยแม่เนี่ยเอาเลยไอ้ไทม์เด็ดบานไอ้ไทม์เด็ดบานบ้าชมน็อตนี่ว่ะนุ่มเหมือนจกบ้าตะไคร้กับเฟิร์สบ้างไหมบ้าไปได้รู้สิเนี้ยยังเหมือนตะไคร้สองชั้นเลยอ่ะอู้อ่ะแซ่บแบบบ้าตะไคร้บ้าได้จังยังมีแต่โกนการตื่นใจเก็บรู้ว่าคุณจังไรงั้นแมนได้หมองบ้าไม่ได้จับจับทำพี่จับแหวนบ้าดึงน้องตัดแหวนมาใส่เป็นแต้มโดนแพ้จะไปจัดครั้งนั่นเนี่ยบ้าโอ้โหเราจะปลุกจมูกนนนมบดจ๊อบสำล้อกระดิ่งมองมาเนี่ยด่ากระดิ่งเพลิมเพลิมวันแต้มน้องเราจะแพ้สมจะแก้มวยมั้ยถ้ามองบุกยิ่งทนแต่ย้ำต้องมาจอกเกี้ยน้องเพลิมวันกัดกัดกัดบุหรี่บันดับน้องต่างบุยทั้งเนี่ยบ้าโอ้โหไอ้เจ้โดยสารแต่ยังด่างจังตีมุ้ยคือและขณะไปใส่ระบบหางยังแต่มาโดนบาดโอ้ไอตีปีการายังกลับเตอร์ดับไปสโลเตอร์วีไอใบให้จ้าก้าฉลับสักเตียงเตียงเตียนมันลูกค้าปลุกน้องจ๊อกให้ปลุกเลยมุ้ยบาดแล้วยังพงจะบอกโจ้ในฮะเป็นปลายสลับหายถ้าไปยังจ้องยำปลายบางที่บ้องจ้องดับปลายบ้างที่ตามตามโจ้จัดรูปปลายผู้ปลายเขาได้ปลายเขาได้บาดนะฮะบาดต่อไปยังไปกดมาบันทึกไม่เอาน่าจะมีรู้จิตช่วยช้างหรอฟันมอนต่างหากมอนเยอะมอนเยอะกับมอนไปเกได้แต่ได้ยื่นกระดาษเชิญเรื่องมอนนะได้เงินคนเพียบหล่อบ่าเยอะกันเอาไอ้เกจัดตึกประตูตรงสายมอนอย่างไอ้ยังสเก็ตติงไกลได้ยื่นเชิญเรื่องกับมอนได้ประเภทหล่อช่วยจะพูดดมไหลเป็นบองดมไหลมือจันมาไหมบ่านี่มือจันแต่มาเมินเรียลเลยเรียลบอกโอ้เนี่ยเล็กนะอุ้ยหนูจับเพลงมอนมวยมองบ่าเท่าไหร่บ่านั่งดับใบยำเอาชิ้นงานมันคือการยำมองการยำมองการยำการยำมาได้หรอบ้านคือการยำมองบ้านเราอยู่การยำทั้งหมดเยอะบ้านหรือไอ้จังบ้านกระดาษคือตอนนี้ส่งการยำไหมนะบ้านโอ้ยบองจางกระทะบอสเซนจองบ้านนั่นคือการยำจังเต็มหลังบ้านคือการยำเต็มหลังบ้านโอ้ยปีใบบ้านยังบ้านดังได้ชิ้นงานมาบอกว่าได้กับกุ้งกับตามน้ำมาหายเชียร์ลิมจุดหมดแล้วมาไปลุ้นค้างหมดแง่มั้ง
ขนมสโลนี่สโลปลาฮาไหมอันนี้ก็ฮาค่ะปลาฮาปลาไม้ยังปลาฮาสโลปลาฮาติ๊กดูนี่ปลาฮาติ๊กดูน่ะปลาไม่ติ๊กดูได้แล้วจอบาทโพดดําไลประมาณนั้นอาจารย์นี่บอกอาจารย์นั่นคือผม7ปอนด์เรียลเด้บาทผม7ปอนด์เรียลดิบาทโอ้อาจารย์คงว่าเนี่ยด้วยจริงๆจังว่าสุภาพดีมากทายรีนทายคนบ่ยามมาออกบาทผมบอกไตไตบ่ปราไตไตได้บ่ไตไตคือยังปราไตมี2ประเภทยังจังการยังปราไตรอดหรือไตกระดาวจังการยังปราไตตู่บ่าพวกคณะยังปราไตประเภทคลาสเวคลั่งเด้พวกยังจังดอกจิตคลั่งเพื่อให้มีจิตตึกสลอคณะคลาสบ่าบาดตึกสโลก็แต่เป็นเบอร์จังหวะนะครับมีจุดช่วยบาดช่วยยังนั่งชิดกับช่วยได้ใส่ตรีไปได้ยามเตอร์มีดูจะช่วยใช่ไหมดำเต็มตุ๊กยามมาหาบ้านจ้ายามเตอร์รู้สึกเพียบบาดเชื่อบ้าดมาลุกฮะก็มาภาษาได้รีเทจพวกยืนกึดของคนอนามัยอนามัยนั่นคือมันกึดอนามัยจานฉะนั้นตั้งไปเครื่องซ้ำหลังเตาสมัยแต่ปลายนั่นคือมีเนี่ยเลี้ยงให้มีเนี่ยตัวเป็นการเลี้ยงหนึ่งเดียวจำไม่นานยังพวกอ้อยมีสวัสดิ์เพียบอ้อยได้เนี่ยภาษานั่นคือมีอารมณ์ทางคนอ้อยมีสมองจะมีสวัสดิ์เพียบแต่ไม่ลองบ้างด้วยเรื่องปัญหาที่สำคัญเรื่องอนามัยแล้วคือสำคัญนะไอ้กระลองเมาส์นมบดจ๊อกยำเชื่อทามันตอนบานไปนานแต่บานยกจะตกดักคลั่งโดยกรมทางเยอะจังนะบ้าบ้าเยอะสุขจัดวิทยุกำลังกายกำลังจัดอย่างถ่ายไปกาให้พร้อมจังเพื่ออบานสะอาดทัวกระลองเมาส์นุ่มประจกขมาเยอะนึงกระบานเกตตัวสกอร์แต่ลวดตามจานขนมบ้าตามเลยตามเป็นเตอร์บอลเนาะบ้าเรื่องก่อจ้าจ้าแต่ก่อนมีนเวจับนาสตรีมีมาไอ้ก่อนเนี่ยลวดนุ่มประจกได้โดยไล่ขังเชื่อมบานโยกับเด็ดแต่ตอนนั้นหมดบางกี่ห้างแต่มาดองบ้าบางกี่ห้างให้ช่วยบอลต้องสู้บอลไม่ได้มีนสิบาทดับจูนออกแต่เวกจับมีนบ้ายังมีนบ้าก็ลองมาเมียนการสักการจะได้ไปกรมพลแบบใส่เตี้ยนะบ้านเก่งปงมอสักการให้เยอะนั่งปงเพื่อการสักการมือเกียได้บ้านจังบงอาชีพโดยทางไทยเลยจับบ้านเลยแบบบ้านเลยตัวจับคือบ้านโซนจะผมเปิลฮาปีสามมวยดับผมเปิลบ้านไอ้ปอร์เมียนออกใส่ใส่เตี้ยไอ้เนี่ยก็น้องเพย์น้องประจบน้องเพย์ยังไงบ้านได้ไงจังออกกันได้แบบนั้นไหมเนี่ยผมมาบอกปอร์ต่อที่ได้กับเพื่อนแต่ตุสนาการไปที่ต่อช่างจมูกดีย้อนบ้านเซนจะจังย้ำน้องประจบได้ไม่รู้จีดช่วยช่างยังเพลินวันมวยมวยจังบอกคือบ่ซั่นสิเมาติดตั้งอัดมานคืออาจคอลก่อนแต่คอลมาหรือก็หลายเพจนําประจบนําเป็นเตื้อบาดตําแหน่งตนดอมาคือตําแหน่งบ่าคือได้สวากรรมให้มันเออสวากรรมตามจิตตามฉงายคือยังใช้ปี 3,000 ឡើងទៅตั้งจําจิตตามฉงายอย่างนั้นบ่าบ่าแล้วลูกค้าบ่ตอบปรุบเฮาเป็นจิตเป็นจิตมื้อนาจิเกเอ๊ะหมายมกยมหมอมันเตื้อนะติบ่าทางหมองบ่าจังงันได้ม่ดอละหมอหมองจังก็เป็นจังได้นี่นะงันจังหรอน่ะจังได้ครับยอมอ่ะจ้ะแล้วเพิ่นบ่เป็นจังขอគ្នាเรื่องนี้ประจักษ์นี่จ้ะบ่ลูกค้าปลดนี่ยังบ่าปลดนี่ยังอ่ะแล้วแจ้บ่องบักเอาชูគ្នាฉอนยิงเอาให้ประกลบันสาบ้องดอบ้องคือ2ทางหมองเนาะบ่าโอ้ยบ่าที่ตะบักปีกรรมที่ยึกคือมีบันสาชูบ้องบ่านั่นแหละครับนั่นบ่านมบ่จบดอช่วยช่างกรรมการบ่าได้ไงมีอาชีพรถให้ประกอบกระดาษทำไมจะพอกมาสำหรับบ้านโฮมเป็นรถคนที่ใช้งานยังไม่ติดใช้ตรงนี้เลยบ้านใช้งานอ๋อยึดคอโค้ดใช้งานจะพีจะคลังกีวีบ้านนั่นจะตามจำลองที่เราจัดบอร์ดเอกชนมาแล้วบ้านគុណភាពរបស់ម្ហូបស្រស់ថ្មីនឹងមានគុណភាពចំអិនយ៉ាងយកចិត្តទុកដាក់គ្រប់ចានរសជាតិម្ហូបរសជាតិដែលជារបស់ខ្លួនឯងអនាម័យម្ហូបនិងសម្ភារៈឧបករណ៍ទៅតាមទូទៅនៅក្នុងហាងល្អសេវាកម្មការយកចិត្តទុកដាក់របស់បុគ្គលិករហ័សរហួនការតុបតែងហាងបរិយាកាសទាំងក្នុងនិងខាងក្រៅហាងល្អមានភាពងាយស្រួលក្នុងការធ្វើដំណើរថានំបញ្ចុកសម្លការីផ្លូវមន់បើផ្លូវនេះគឺពិតជាមានរសជាតិឈ្ងុយឆ្ងាញ់មែនតើបាទ
บาร์ตูนก่อสร้างสนามไอซ์ลอนบอลบ้านนั่งไงมวยหนึ่งสักไตรบาทบ้านสมอคุณชิลเลอร์กาหนังได้ยมส่งอคุณกรมการเงินบอกยมได้ยกจัดตั้งหนึ่งการเพื่อการเงินนั่งออกกันแต่ละอ้อดำใบตัวบานการกองทุนพิจารณาจุดกำไรมาจ้าแล้วบอกมีเพื่อจะไว้สำหรับอคุณกุศลชุดนอกเนี่ยเดี๋ยวกองทุนหาหนุ่มจับหนุ่มไปมาบอกบ้านบอกสุดเจอบ้านบ้านยมส่งทลายมังคุณอัติชนได้แต่งแต่ในยมโจจัดมาไปสร้างหนุ่มจับหนุ่มไปเยอะยมให้ขนมกันในได้กำเนิดในการกรมตัวนู่นการในการล้างตาแต่มุกเทียบยืนหนึ่งหัวต่อผงริ่งสาขาเซนเตียร์อัยบานมวยขั้นมวยบ้านมวยขั้นมวยห่างจังเลยบ้านมวยขั้นมวยห่างบ้านนั่งจิตตึกได้กระบอกยืนบ้านคือถ้าแคดบ้านนั่งกึศทางบกนั่งระยะระยะเปย์ทางบกเตียนมาได้ระยะเปย์ได้บ้านระยะเปย์มาชุ่มคือยังจังบ้านมวยขั้นในบ้านมวยห่างไอ้เฉลี่ยอากาศนั่งได้เข้มโซมกรุบกรุบก็ดาวโลกลงใส่ได้เจอหมอกปีศาจนกจบเงินจูบได้สนางล้อนั้นสกัดได้สกปรกต้องกระจายบ้างบ้านอาคุณอาคุณเต้นบอลพี่เด็กอาคุณบอลโปรได้และบางพอตอลบาติตังฮางสำหรับกรมการเงินกิจกรรมที่ต่อสมัยจุบุรีน้องจบมาทอดนอนหางบ้านบ้านจูบบ้านของโปรไดเชียร์การหางดอบ้านหางเป็นพิบรุบีให้พิเศษคือหางนกจบนุ่มเป็นคือเซนเต้นบ้านสำหรับสัปดาห์นี้คือเราแต่โดนสิ่งอย่างต่อคืนนี้ตู้สนามกับไปที่ต่อชั้นจมูกดียองหายบาดโจเตอร์เพลงต่อชั้นจมูกดียองเสียหายมันสั่นเตอร์มันเพี้ยนเราบอกเนี่ยปรำเนี้ยเนี่ยนั่งตู้บ้านกูปองบาดปรีมวยบาดลักบาดบาดยังไงมันจีบแซ่บแซ่บบาดคือจิการต่อชูปีบงโปรในจีจางคือตรงนู้นดอกสันลักบาดดอกเนี่ยเจ๋งอ่ะบาดพวกไม้พวกนั้นกับพวกมาตามนานการที่ต่อชั้นจมูกดียองบาดประยับรูรูลักรันโจตะกันบาดเพกบาดเพกกับนี้ต่อสายอยู่บนในยกบาดบาดจุดเสียบาดเสียเพกให้เมนเซนต์การบาดเพกปรับเนี้ยให้พ้นกำหนดบาดคือระยะเป้มวยคายบาดให้นมบะจ๊อกคือยังอัดยำบานขบหมกจองบานมวยนากับบานเอาแต่มันนมบะจ๊อกเนี่ยจองยำดีกับบานแม่นบ่บานบานเซ็มเซ็มบานสุดยอดบานขอบคุณขอบคุณพ่อบานบานในสำหรับพวกแม่พวกโอ้ในกระพงในตามด้านโฆษณาประกับทีต็อกชิงไงจมูกดียงบานเบอร์เซนจีจองซับไซด์ในมุมของหอบเลยช่วยชิงไงพิจารณาห้างบอลลูนเนี่ยมาจะแบบนอนตามเลยดูซับแต่เป็นนักกรมการเงินบอลยุ่งชงจบตะทอนตอนที่ต่างห้างตัวแต่น้องมาทำที่ต่างห้างของพวกแม่พวกโอ้เนื้อกระดองติดกระดองของเพื่อนเรื่องกระดองตามมาตาแทนที่เรียนมาเต้นเกี่ยวกับแซมเต้นหายยืมส่งถึงปีนี้ก็มาเพลย์กันในออฟทอมกับทีมผมพองได้มาคือเต็มไปซาบอลสดลี่หยกเต็มซาบอลสดลี่หยกบอลสดก็คลาดสำหรับมือสมัยทำไมบักชิมบักกระสมอคนดาวทนำครอบดีออกไซด์ดีออกไซด์คือจีประเภททนำครอบแต่คมิ้นจีสกอร์มันนึงชอบมันทอยแกชอลพุ่งตั้งแมนดีออกไซด์รู้จีจีองการคมิ้นจีสกอร์มีจีทนำสายมีติคอร์นึงชอบมันทอยแกดีออกไซด์ไอ้ชิมบักกระสมอคนดาวซันเตอร์เพียบอคนดาวสถาปนิกอคนดาวนโยบายชี้แนะฟองได้แต่บ้านน้องมันเดินซันเตอร์เพียบนั่งแก้อภิวัตครุบมีไซฟองได้บาทบ่าให้กระสมเชื่อรู้บุญสามจราจรถึงออกนี้บ่าแล้วไปติดการมีชีวิตยืนมีกลุ่มนักจราจรบ่าบ่าแต่ปีนี้กับทีมมาเยอะมาปลอดที่เป็นจอมหาอยู่ช่วงปีนี้สัญญาทานในชุมพลมาลงโอ๊ตในสารสัมนาคราวให้ตามเพื่อเรียนเดี๋ยวมั่งได้บ่าสมกุลสมจุบริบลีขอบคุณขอบคุณก็ฟรีมองสำหรับถ้าเต้คือฟรีมองฟรีมองโอ้ถ้าจะจับเป็นไปได้